హాయ్ అందరికీ. నేను చాలా రోజుల తర్వాత కుకింగ్ వీడియో చేస్తున్నాను. చాలా గ్యాప్ వచ్చేసింది. ఈరోజు సండే స్పెషల్ చికెన్ కర్రీ ఎలా చేసుకోవాలో సింపుల్గా, చికెన్ కర్రీ రాని వాళ్ళు కూడా చాలా ఈజీగా చేసుకోగలరు. అంత ఈజీగా చూపిస్తున్నాను. తప్పకుండా మొత్తం ఫుల్ వీడియో చూడండి. ఫస్ట్ చికెన్ని నీచు వాసన లేకుండా శుభ్రంగా వాష్ చేసుకోవాలి. కొంచెం పసుపు, సాల్ట్, నిమ్మరసం వేసుకొని బాగా ఇలా కలిపేసి ఒక్క 5 మినిట్స్ పక్కన ఉంచేసుకొని వాటర్తో శుభ్రం చేసేసుకోవాలి. చేసుకుంటే నీచు వాసన అస్సలు ఉండదు. చికెన్ నీట్గా క్లీన్ అయిపోతుంది. తర్వాత కొంచెం సాల్ట్ రుచికి తగ్గట్టుగా సాల్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్ వేసుకోవాలి. తర్వాత కొంచెం పసుపు, తర్వాత 1 టేబుల్ స్పూన్ కారం. ఎవరికి తగ్గట్టుగా వాళ్ళు వేసుకోవచ్చు కారము. ఎక్కువ తినేవాళ్ళు ఎక్కువ, తక్కువ తినేవాళ్ళు తక్కువ. తర్వాత గరం మసాలా ఇంట్లో తయారు చేసుకున్నది వేసుకోవచ్చు, లేదంటే బయట ప్యాకెట్స్ దొరుకుతాయి కదా, అవైనా వేసుకోవచ్చు. అది 1 టేబుల్ స్పూన్ అట్లా వేసుకోండి. ధనియా పౌడర్ 1 టేబుల్ స్పూన్. నెక్స్ట్ కొంచెం చికెన్ మసాలా పౌడర్ 1 టేబుల్ స్పూన్ వేసుకోండి. తర్వాత నిమ్మకాయ కొంచెం అరదెబ్బ పిండేసుకోండి. ఈ స్పైసెస్ అన్నీ బాగా కలిసేలాగా బాగా మ్యాగ్నేట్ చేసి పక్కన పెట్టేసుకోవాలి. ఆయిల్ కూడా యాడ్ చేసుకోవచ్చు ఇష్టమైన వాళ్ళు. నేనైతే యాడ్ చేయలేదు. అంతా ముక్కలకి అన్నిటికీ పట్టేలాగా మ్యాగ్నేట్ చేసి పక్కన పెట్టుకోవాలి. నెక్స్ట్ కడాయి తీసుకొని స్టవ్ ఆన్ చేసుకొని 2 or 3 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేసుకోండి. దాంట్లో కొంచెం జీలకర్ర, మసాలా దినుసులు, చెక్క, లవంగాలు, ఆకు, కొంచెం యాలకులు, ఆనియన్స్, పచ్చిమిర్చి అన్నీ యాడ్ చేసుకొని లైట్గా ఫ్రై చేసుకోవాలి. ఆనియన్స్ బాగా వేగడానికి కొంచెం సాల్ట్ యాడ్ చేసుకుంటే బాగా వేగుతాయి తొందరగా. ఇంకా కొంచెం 1/2 టేబుల్ స్పూన్ పసుపు, ఇంకా అల్లం వెల్లుల్లి పేస్ట్, కరివేపాకు అన్నీ యాడ్ చేసుకొని మీడియం ఫ్లేమ్లో పెట్టుకొని ఆనియన్స్ బాగా ఫ్రై చేసుకోవాలి గోల్డెన్ కలర్ వచ్చేలాగా. ఆనియన్స్ లైట్గా వేగాక గోల్డెన్ కలర్ వచ్చాక మనము మ్యాగ్నేట్ చేసి పెట్టుకున్నాం కదా చికెన్ యాడ్ చేసుకోవాలి. చూసారా, వీడియోలో చూస్తున్న విధంగా యాడ్ చేసుకొని బాగా కొంచెం కలిపేసుకొని మూత పెట్టేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకోవాలి స్టవ్. నెక్స్ట్ చికెన్ మనము కొంచెం ఫ్రై అయ్యేలోపు గ్రేవీ కోసం మనము పేస్ట్ రెడీ చేసుకుందాం. కొంచెం 2-3 వెల్లుల్లి, జీలకర్ర కొంచెం 1 టేబుల్ స్పూన్ జీలకర్ర, టమాటోస్ 2 అలా తీసుకొని చిన్న ముక్కలుగా కట్ చేసుకొని యాడ్ చేసుకొని గ్రైండ్ చేసుకోవాలి. ఇలా పేస్ట్ రెడీ చేసుకొని పక్కన పెట్టుకోవాలి. చికెన్ బాగా చూసారా వాటర్ అన్నీ పైకి వచ్చేలాగా వేగుతుంది. బాగా బాయిల్ అయినప్పుడు ఇది బాగా కుక్ అయిపోవాలి మొత్తం చికెన్ అంతా. ఆ తర్వాత ఈ టమాటో పేస్ట్ వేసుకోవాలి. చికెన్ ఆల్మోస్ట్ బాయిల్ అయిపోయింది. ఇప్పుడు గ్రేవీ తీసుకొని మనము అందులో యాడ్ చేసుకోవాలి. టమాటో గ్రేవీ ఉంది కదా, అది యాడ్ చేసుకోవాలి. మిక్సీ జార్లో కొంచెం వాటర్ యాడ్ చేసుకొని ఆ గ్రేవీలో అంత వాటర్ కలిసేలాగా అదంతా దాంట్లో యాడ్ చేసుకోవాలి. చికెన్లో యాడ్ చేసుకొని బాగా కలిపేసుకొని ఒక 10 మినిట్స్ బాయిల్ చేసుకోవాలి.
చికెన్ ఆల్మోస్ట్ రెడీ అయిపోయింది. ఇలా ఆయిల్ పైకి తేలేలాగా బాయిల్ చేసుకోవాలి. ఇలా ఆయిల్ పైకి తేలిందంటే చికెన్ ఆల్రెడీ అయిపోయినట్టు. జ్యూసీగా చికెన్ కర్రీ రెడీ అయిపోయింది. ఇంకా లాస్ట్లో కొంచెం యాడ్ చేసుకునే వాళ్ళు చికెన్ మసాలా కొంచెం యాడ్ చేసుకోవచ్చు. ఇష్టం లేదనుకునే స్పైసెస్ అన్నీ సరిపోయిన వాళ్ళు అవసరం లేదు, స్కిప్ చేసేయచ్చు. మరొక్కసారి బాగా కలిపేసుకొని ముక్క ఉడికిందో లేదో చూసుకొని సాల్ట్ సరిపోయిందో లేదో చూసుకొని యాడ్ చేసుకోవాలి. ఈ స్టేజ్లో చికెన్ మసాలా వేసిన తర్వాత మరొకసారి మూత పెట్టేసుకొని ఒక 2 మినిట్స్ బాయిల్ చేసుకోవాలి. చూసారా, ఆయిల్ అంతా పైకి తేలుతుంది. ఇప్పుడు ఫైనల్గా కొంచెం కొత్తిమీర యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసేసుకోవాలి. వేడివేడిగా చికెన్ గ్రేవీ చికెన్ రెడీ అయిపోయింది. ఇది చాలా ఈజీ అండి, చాలా రుచిగా కూడా ఉంటుంది. ఇలా గ్రేవీ లాగా చేసుకుంటే ఇది అన్నంలోకైనా చపాతీలోకైనా చాలా బాగుంటుంది. ఈ రెసిపీ మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయడం మర్చిపోకండి. ఇంకా ఇలాంటి మరెన్నో వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ఇలాంటి చాలా వీడియోస్ నేను పోస్ట్ చేస్తూనే ఉంటాను డైలీ. తప్పకుండా షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయడం మర్చిపోవద్దు. మరొక్కసారి చాలా థ్యాంక్స్ ఈ వీడియో చూస్తున్నందుకు.